భయ్యా ఈ రోజు మా ఇంట్లో సంక్రాంతి స్పెషల్స్ ఆంధ్ర స్టైల్ పులావ్, గారెలు విత్ నాటుకోడి కూర. సో ఎవరెవరికి గారెలు విత్ నాటుకోడి కూర ఇష్టమో కింద కామెంట్ అయితే చేయండి. ఫస్ట్ అయితే నేను గారెలతో నాటుకోడి కూర ట్రై చేసిన భయ్యా. సో టేస్ట్ అయితే వేరే లెవెల్ ఉంది. సో నెక్స్ట్ అయితే నేను పులావ్ తో అయితే ట్రై చేసిన భయ్యా. సో ఇదైతే ఆంధ్ర స్టైల్ పులావ్. సో పులావ్ అయితే ఫుల్ వేడిగా ఉంది భయ్యా. ట్రై చేద్దాం అనుకుంటే చేయగలిపోయింది. సో ఫైనల్ గా టేస్ట్ విషయానికి వస్తే టేస్ట్ అయితే వేరే లెవెల్ ఉంది. ఫుల్ వీడియో లింక్ కామెంట్ లో ఉంది, చూసేయండి.